어우 징그러. 어우. 아. 안녕하세요. 애니보는 아재입니다. 진격의 거인 3기 9화 보도록 하겠습니다. 와. 야, 진짜 거인이 돼서까지도 그냥 징그럽구만. 하는 짓이. 추하다, 추해. 夜明け時にはもうあの巨人はここに到着するのだぞ。あの巨人は貴公種です。それが何だというんだ。より大勢の人間が密集する方へと吸い寄せられる、いわゆる貴公種。この城壁都市に反応するほどの極端な子です。なので今から急に住民をウォールシーナ内へ避難させれば、目標はそれに引き寄せられ、壁を破壊し、突き進むでしょう。果ては最も人々の密集した王都ミッドラスに到着し、人類は破滅的被害を被ることになります。エレン・イエーガーの中にある巨人を操る力を試しましたが、 올해 왕가라서 또 통하지는 않는구나. 止まれ巨人！おい止まれ！てめえに言ってんだ！聞こえねえのかバカ野郎！ロットレイスお前だ！このちび親父！ 쳐다보는 거 봐. ただし民の命を守ることこそが我々兵士の存在意義であることに変わりはありません。目標を仕留め損なったとしても住民に一人として死傷者を出さぬよう尽くしましょう。オルブドクと周辺の住民には緊急避難訓練と称し、状況によってオルブド区外へ移動させやすい体制を整えます。やるしかないようだな。壁上固定法は大変有効なはずですが、もしそれでも倒せない場合は調査兵団最大の兵力を駆使するしかありません。この訓練では巨人の模型や大砲なども使用します。もう店の仕込みを始めんといかんから帰らせてもらうぞ。今日は絶対に客が来ません。休みにしましょう。なんじゃと小娘。偽物の王の次は俺たちがお前らの主人だとな。じゃあ俺たちは今意味のねえことに付き合わされてんのか。偽物でも無害な王様の方がずっとマシだ。おいあれを見ろよ。 그러다 진짜 거인 오면 어쩌려고 그러냐. 煙？ありったけの火薬とロープとネット、まだ組み立てなきゃいけない。あとこれ向こう側にも同じものがもう一つで、砲撃はどうなの？セミの小便よりは効いているようだ。 애묘. じゃあ本当にこれ使うの？ではリヴァイ、ジャン、サシャ、コニー、あちらが任せた。作り方はそうだな、大事な人への贈り物を包装するイメージだ。リヴァイから聞いたと思う。ヒストリア、ここをしのいだ暁には君にはこの壁の世界を治める女王となってもらう。私には疑問です。民衆とは名ばかりの王になびくほど純朴なのでしょうか。何か考えがあると。撃て 히스토리아도 이제 많이 성장했다. ヒストリア、本当に強くなったんだな。お前のことを弱いやつだと思ってたけど逆だった。弱いのは俺だ。どこかで自分は特別だと思っていたんだ。あれほど憎んだ巨人も自分の体だとすんなり受け入れられたのも、その強さは自分のものだと思いたかったから。それこそ弱いやつの発想だ。これからどうする？壁の穴が塞げるようになったからってそれで人類は救われるのか。でも本当についてないのは人類の皆さんだ。俺なんかが切り札でよ。なあ、この町の子供たちはまるであの日の俺たちみたいだな。ああ、
まさか今日あの壁よりでかい巨人が襲ってくるとは思っていないだろうから。でもあの人違うのは壁の上に巨人を迎え撃つ兵士がいる。それが僕らだってことだ。エレン、止まってる暇はない。手を動かして。ちょっとどうしたの？傷を作ったの？まだ早いよ。どうしようもねえクソガキをぶん殴っただけなんだけど、死んでたらいいな。 그놈의 죽는다는 소리 좀 最 그만했으면 小 좋겠어. 順ラジオを狙って深くいっぱい撃て。よし、うなじの肉を捉えている。次の戦車で仕留め。くそ、 아, 저거 초대형이 쓰던 거 아니야? 風向きが変わった。隊長、何も見えません。構わん、目標はすぐ下だ。すぐに撃て。遅かったか。어우 징그러. 어우. 아. 진짜 크긴 크다. 아우 왜 이렇게 징그럽냐 근데. 아. 突破される。下がってろ駐屯兵団。あとは俺たちが引き受ける。エレン、出番だよ。ああ、アルミ、あの日と違うことはもう一つあるぞ。頼りないかもしれねえけど、人類には切り札があるってことだ。 그래 자신감 좀 가져. あれは巨人。いつでも行けます。攻撃開始。 아 입체 기동 장치로 저런 걸 만들었구나. 어. 어. 우와. 아 저걸 이제 뒷덜미에다가 이제 터트리려고. うなじの表面で爆発しても効果は 근데 얼굴이 날아가서 그냥 누면 必ず 되겠는데? 内側から目標はその自重ゆえなのか、顔を大地で削りながら進んでいた。 아 그래서 저렇게 된 거구나. つまり開く口すらないのかもしれない。 아. 아우 아우 속 시원해. 立体機動でとどめを刺す。これほどの巨体でも本体は縦1メートル、幅10センチの大きさしか本体を破壊しない限り、また体を 아 저 중에 하나가 高熱の盾この気を逃すな。どれだ。君の考えは理解したが、戦闘への参加は許可できない。団長、どうか。そのために今ここにいます。まあもっとも私のこの体では君を止めることはできないだろうな。わがままを言って申し訳ありません。でも初めてなんです。親に逆らったの。私が始めた親子喧嘩なんです。 어? 맞췄어. 話を聞いてよ父さん。巨人を一匹残らず殺せばいいんだよ。僕ならきっと大丈夫だよ兄さん。どうか祈ってくれ。ハルマ、君だけだ僕を分かってくれるのは。私に任せて父さん。先祖の亡霊なんかに私は負けないから。この町は救われたんだな。おい、大丈夫か？怪我はないか？君があの巨人にとどめを刺したのか？あれは私の妄想。自分の意志で動いてるの。
もうわからない。こうやって流されやすいのは間違いなく私はヒストリア・レイス、この壁の真の王です。私は今死ぬわけにはいかないんだ。どうか許してくれ。勘弁してくれや。わからねえのか、名前は。だから俺はどんな仕事もこなしていける。お前は違うのか。構いませんよ。全ては無意味です。アッカーマン隊長。バカ来るな。 아이고 얘도 이제 거의 죽게 생겼네. 케니. なんだお前かよ。俺たちと戦ってた。あんたの仲間はみんな潰れちまってるぞ。残ったのはあんただけか。みてえだな。報告だ。ここは俺だけでいい。了解しました。大館にその出血。あんたはもう助からねえな。いや、どうかな。 어? 자, 목 시원하게 그냥 날려버렸네요. 아, 어떤 또 기발한 작전을 쓸까 했더니 요번에는 그냥 화력을 그냥 밀어붙였네요. 그리고 또 어떻게 또 히스토리아가 딱 마침 그 약점을 찾아가지고 이제 아버지의 숨통을 끊어내면서 사람들한테는 이제 거의 영웅으로 보여지겠네요. 거기다가 이제 왕이라고 하니까 뭔가 시민들의 지지를 받지 않을까 싶습니다. 근데 솔직히 저 상황에서 내가 왕입니다 그러면은 네가? 약간 그런 반응이 나오지 않을까 싶은데. 그리고 그 과정에서 히스토리아가 이제 과거에 좀 기억을 본 것 같은데 로드레이스가 어릴 때는 그래도 좀 거인들을 뭐 다 없애면 되지 않냐 강하게 주장하기도 하고 뭔가 동생하고 무슨 일이 있었던 것 같아요. 근데 확실하게 나오진 않았지만 뭐 그런 일들 때문에 이제 점점 타락하게 됐다라는 걸 보여주려는지 모르겠는데 근데 저는 뭐 그런 일이 있다고 해도 이렇게 사람이 현재가 중요하지 뭐 과거에 있었던 일 때문에 뭐 이렇게 됐다 약간 그런 건 납득하기가 좀 어려워서 근데 모르죠 또 도대체 어떤 뭐 극적인 일이 있었는지. 그 마지막에 켄이 주사기를 근데 자기가 쓸 거면은 그렇게 안 보여줬을 것 같아요. 그리고 또 그 전에 이제 과거 일도 또 켄이의 과거도 조금 보여줘가지고 뭔가 리바이랑 무슨 일이 있었던 것 같은데 아마도 OAD에서 봤었던 그 지하 도시에서의 일이 아니었나 싶어요. 리바이도 자기의 무슨 기술을 케니한테서 배웠다고 하고 그리고 아까 그 쭈그리고 앉아있었던 어린애가 아마 리바이가 아닌가 싶어요. 근데 왜 주사기를 자기가 쓰려고 했으면 그렇게 보여주진 않았을 것 같아요. 지금 몸 상태가 그렇게 재빠르게 움직일 수 있는 몸 상태가 아니라서 주사기가 그리고 그게 그냥 바로 찌른다고 되는 게 아니라 지금 보니까 조립하고 뭐 이렇게 약물로 이제 뽑아내고 그걸 하는 과정이 있는데 리바이가 그걸 보면은 그걸 하게끔 냅두겠냐고. 뺐지. 과연 어떤 이유가 있길래 저 주사기를 보여줬는지 다음 편 봅시다.